귀신이네. 지금 내려올라. 뭐 되는 아. 엄청 잘 먹네? 와. 딴 놈들 오자. 아니 또 딴 놈이에요? 지금 저는 저 어디다가 네. 이래 거 터가지고 가면 저다 저 묻어놓잖아. 저게 아. 저 지붕 위에다가 묻어놓으면 올라갔잖아. 네. 잉? 아! 나 비디오. 아니야. 와, 열매다. 너네 다 보인다. 아, 이쁘네. 백구동 앞에 맨날 있어. 안녕. 안 가네? 대결고도. 눈 없는데 앉아있는 게 너무 웃기다. 귀여워. 아 근데 올라오니까 안 춥다. 해가 오고. 사장님
왜 살려줘? 원래 보냈는데 어떻게 하는 야, 맞지야. 이렇게 와. 자연 캣타워네. 와. 우와. 예, 장난치네. 선비 반가워. 뭐 먹을래? 고양이도 있어요? 어. 헐. 아, 좋네. 아, 빵을 노리는겨? 예. 응? 응? 아이 귀여워. 아이 귀여워. 아이 귀여워. 애교쟁이, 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 애교쟁이. 아, 계속 만져달래. 허리 안 좋아. 허리 안 좋아. 안녕. 아까 저기 예당호에 있던 애 아니야? 조금 무서운데? 안녕. 나한테 온 건가? 안녕. 응? 귀여운 소리 나. 귀여미. 안녕. 야. 펀치 얘가 더 큰데? 오. 와. 오, 일어났어. 나도 오. 쳐다가지고. 오. 그래 오. 봤자야. 펀치야, 그래 봤자야. 안 돼. 아이 귀여워. 아이 귀여워. 펀치. 인사해봐. 안녕. 주먹 이렇게 내밀어봐. 이겨버려. 하이. 무서워? 오히려 또 그거. 가서 내밀어봐, 가서. 펀치. 그러니까요. 아니, 맛있게 맛있게 드냐고. 그렇게 멀리서 하면 되나? 하이. 가까이 오래. 이거 넘어진다고. 선물 못. 꼬리로 톡톡 친다. 아, 아이 귀여워. 그렇지. 아이고 이쁘다. 예. 아까 누워서 놀아. 아, 먹었어. 아, 오, 아, 발을 잘 쓴다. 오. 들고 있어서 그래. 안녕. 아이 귀여워. 안녕. 어? 오, 자기한테 했어. 그치? 미안한데 강아지 거야. 바들바들. 미안해. 다리 잡고 있구나. 그니까. 응? 살랑살랑. 여기로 와 이러는 거 같아. 살랑살랑.
오는 거야? 안녕. 아이 착해. 안녕. 애기한테 가나? 오! 저기가 비 떨어진다. 비? 안녕. 못 떨어져. 가게에서 떨어진 거. 먹을 게 없어서 안 오나? 와, 귀여워. 근데 요즘 얼마나 깨끗한데 우리 국민의 민주가 얼마나 어떠세요? 그 환경영향 이런 애들이 반대하는 이유가 그거예요. 물 빵빵해졌다. 귀여워. 안 하는 게 대파이거든. 그리고 요즘 그 라면 국물 버리지 않고 운동하잖아. 오른쪽. 애기 다람쥐네? 전세계에서 테이블카 있는 것도 알았다. 없는 거. 양양국민들 그래서 일로 와서 여기 딱 정면에 있는 엄청 잘 먹어. 내가 찍어야겠다. 얼마나 배가 고픈지 짬뽕 처음에 여기까지 갔다가 내가 정말 이걸 못하지 먹을까 말까 내가 진짜 어린애인데? 애기네. 어.